好啦，陽光勇士、禪聖輝煌，再入閘係標誌銀河。 舉步生風，等埋捉完，全部馬匹準備妥當。9場賽事，主席錦標，2級賽1600米，準備。好嚟一起步嘅時候啊，咁啊前面快閘嘅馬金鑽貴人黃衫外邊快啊，響外邊有風雲冇事啊，埋邊有一對噶粉紅眼罩呢就禪聖輝煌，咁啊跟翻住個第3、4位呢，仲係鴻運帝王啊，第5位手機標霸內欄第6啊，就係遨遊氣泡啊，中間白衫第7位有球星啦，外邊粉紅就係美麗同享啊，後啲嘅馬匹啦，白河飛區啦，捉完紅衫響內欄尾5噶，外邊呢仲有標誌銀河啦，後邊嗰3匹馬分別係陽光勇士舉步生風啊，暫時墊後係桃花開嚟嘅。好啦，接近呢個1000米段處啦，放咗出嚟跑係禪聖輝煌啊，響佢外邊就風雲武士啊，分列3、4位嘅馬，埋邊藍衫鴻運帝王啦，金鑽貴人黃衫吊住個第4啊，第5位外邊呢望空咗美麗同享啦，咁啊內欄第6呢仲有遨遊氣泡啊，中間手機標霸出邊標誌銀河跟前咗喎，後邊嗰幾匹馬啦，球星啦，內欄尾5到啦，紅衫呢仲有竹園啊，尾4出邊係陽光勇士，後邊3匹馬舉步生風。 內欄尾3藍衫白帽嘅，後邊嘅馬匹啦，有白河飛區啦，粉紅帽掟大外檔，桃花開嚟噶。好啦，正最後直路啦，金鑽貴人沿住個中檔自己踩油上咗嚟啊，埋欄位置有禪聖輝煌啊，中間追有遨遊氣泡，後多層嘅馬係竹園啊，出邊上緊嚟有標誌銀河啦，後多層嘅馬呢先到陽光勇士，最後100厘米金鑽貴人出咗頭先有少少內閃啊，竹園追緊上嚟，外邊位置仲有遨遊氣泡，最後100米金鑽貴人接先。 逐完追緊佢，接近終點第1名，相當接近埋邊位置。金鑽貴人外邊追上嚟，捉完兩匹馬相當接近啊！咁啊，金鑽貴人如果贏嘅話，都隔咗差唔多啱2年啊！上一次係2024年4月7號贏啊，今日2026年4月6號啊，有冇機會到先呢？捉完追上嚟都好勁嘅，要影相啦！遨遊氣泡就跑第3。 第4名標誌銀河，真係隔咗2年再贏啊！金鑽貴人，你睇下早段阿梁家俊鬥得好靚，今次狀態亦都好吸引啦！賽前嗰課1600米閘，竹園睇嚟第2啦，後邊嘅遨遊氣泡跑第3。第4啊，睇下咪隻標啦。 準備好嚟一起步嘅時候啊，咁啊前面快閘嘅馬金鑽貴人黃衫外邊快啊，響外邊有風雲武士啊，埋邊有一對噶粉紅眼罩呢就禪聖輝煌，咁啊跟翻住個第3、4位呢仲係鴻運帝王啊，第5位手機標霸內欄第6啊，就係遨遊氣泡啊，中間白衫第7位有球星啦，外邊粉紅就係美麗同享啊，後啲嘅馬匹啦，白河飛區啦，捉完紅衫響內欄尾5噶，外邊呢仲有標誌銀河啦，後邊嗰3匹馬分別係陽光勇士舉步生風啊，暫時墊後係桃花開嚟嘅。好啦，接近呢個1000米段處啦，放咗出嚟跑係禪聖輝煌啊，響佢外邊就風雲武士啊，分列3、4位嘅馬，埋邊藍衫鴻運帝王啦，金鑽貴人黃衫吊住個第4啊，第5位外邊呢望空咗美麗同享啦，咁啊內欄第6呢仲有遨遊氣泡啊，中間手機標霸出邊標誌銀河跟前咗喎，後邊嗰幾匹馬啦，球星啦，內欄尾5到啦，紅衫呢仲有竹園啊，尾4出邊係陽光勇士，後邊3匹馬舉步生風，內欄尾3藍衫白帽嘅，後邊嘅馬匹啦有白河飛區啦，粉紅帽掟大外檔，桃花開嚟噶。好啦，正最後直路啦，金鑽貴人沿住個中檔自己踩油上咗嚟啊，埋欄位置有禪聖輝煌啊，中間追有遨遊氣泡，後多層嘅馬係竹園啊，出邊上緊嚟有標誌銀河啦，後多層嘅馬呢先到陽光勇士，最後100厘米金鑽貴人出咗頭先有少少內閃啊，竹園追緊上嚟，外邊位置仲有遨遊氣泡，最後100米金鑽貴人接先，竹園追緊佢，接近終點第1名，相當接近埋邊位置。好啦，相隔咗咁耐冇贏，梁家俊。Indeed, yeah, Derek, many congratulations. This is a class horse, and you must be delighted to win a good race on him. Yes, very happy.
first of all, I need to thank you, the owner, Mr. Chan's family support and the trainer support, and the team looked after the horse very well. And the horse never disappointed for me, and today he should win the race. Derek, many congratulations. I'll let you weigh in, but well done. Thank you. 好啦，睇下頭馬張相先，見到金鑽貴人啊，掂線先啦。第4名標誌銀河啊，今日蝕住個外碟啊，呢場步速偏慢嘅。其實舉步新風咧都追好多啊，留到尾啊。但係估唔到11檔啊，選擇留住嚟跑咯。睇下呢場嘅預計派彩啦，跑第1名呢，3號嘅金鑽貴人獨贏39個半，位置14個半；跑第2名8號竹園，位置14個半；跑第3名1號遨遊氣泡，位置有28個半；跑第4名有6號嘅標誌銀河。年位3搭8派63個半，二重彩3號8號順序派140蚊，三重彩3號8號1號順序派698蚊，單 T 派127蚊。位置 Q 3搭8派28個半，1搭3派62蚊啦，1搭8派61個半。4連環嘅預計派彩1號、3號、6號、8號派341蚊。4重彩預計派彩啦，3號、8號、1號、6號順序派5507蚊。本身啊第17 win 啊，金鑽貴人。佢啊，因為昔日嘅短途馬王嚟嘅，跑跑下轉下啲性能啊，上到嚟1400、1600都好。最慘嘅即係中段啊，啲腳出嗰啲問題啊。但係而家就冇浪漫勇士喺度，呢啲1600有少混戰嘅味道咁啊。又受讓遨遊氣泡5磅，咁啊好合理啊呢個賽果。捉完就跑到好靚啊，布文引得好靚啦，早段啊貼欄。係啊，喺裏邊捐上嚟，呢啲先布文啊嘛。跑到一絕，唔易㗎，你要跑贏隻遨遊氣泡。係咯，都係同一個人嚟嘅啫喎，都係咁嘅步啊，米哥啊。係啊，一有心機上嚟，真係嗰啲發揮好時正，好奇利。咁捉完而家跑翻即係正常啲1600都係好過2000嘅。上次小馬報名都報下啦。咁轉過人組段嗰個流放尺寸今日都好好，你睇下梁家俊想捉翻住先。3位都發揮得好啊，梁家俊、布文、周俊樂。守翻啲第3位，咁之後彎位嗰度走翻上去。遨遊氣泡組段都貼到欄。其實佢貼到欄都未必咁易跑㗎，咁大隻馬係嘛？好多時以前就中意喺開邊走啲生位啊咁。你見麥道朗好多時情願望空啊，或者啊走啲二碟嘅位置。不過而家可能就即係退咗少少，都要即係慳住同你跑。佢都喺直路，周俊樂都好快捐到出嚟啊嗰啲位。咁大隻馬其實封咗喺裏邊誒惡跑啲。加上呢場呢步速唔快呢，早啲就出嚟啊！講如細啊，舉步新風真係追幾多啊！佢又唔係真係末段啲車輪邊㗎，啲逼逼夾夾。咁係咪都要真係1200冇乜機會都要上嚟1600試下呢？檔位咯，一係就擺前，佢嘅選擇縮後。跟住有頒獎儀式啦。咁啊，上季金鑽貴人就健康有問題啦，咁所以跑得2場嘅啫。都好擺心機，養翻好先攞出嚟跑。佢係中意跑啲乾快場地，所以有試過去日本嗰邊挑戰啦。但係頂問啊，幕後都仲有個日本夢㗎噃，睇下會唔會跑安田。因為而家有時1200去組段都幾笠㗎。
有少少性能啦，因為年紀係漸大啊嘛，7歲。標籤銀河嘅第4就又係跑晒嘅，都係未上到最 top 呢一個階段啊！主席錦標頒獎儀式現在開始。Ladies and gentlemen, the trophy presentation for the Chairman's Trophy will now commence. 各位馬迷大家好，本年度主席錦標嘅冠軍已經順利誕生，係由金鑽貴人勇奪呢項2級賽嘅殊榮㗎。Congratulations to Lucky Sweynesse winning the Chairman's Trophy。而家我哋有請香港賽馬會主席廖長江先生將主席錦標嘅主杯以及獎杯頒發俾我哋勝出頭馬金鑽貴人嘅馬主鄭明亮、鄭裕彤、鄭美美與鄭裕偉㗎。咁我哋嘅主杯呢，就係由鄭裕偉先生代表接受㗎。Our chairman, the Honourable Martin Lau, has just presented the main trophy and now presenting the miniature to winning owner Cheng Ming Leung, Cheng Yu Tong, Cheng Mei Mei and Cheng Yu Wei of winning horse Lucky Sweynesse. And Mr. Cheng Yu Tong is receiving the miniature trophy. Let's hold for a photo looking at the front. 好，繼續我哋有請主席咧，就將小型獎杯咧頒俾我哋勝出馬匹嘅練馬師文家良先生嘅。Our club's chairman is also presenting the miniature to winning trainer Manfred Mann。最後我哋有請主席就將小型獎杯頒俾我哋勝出馬匹嘅騎師梁家俊。And lastly, our chairman is presenting the miniature to winning jockey Derek Leung. Congratulations， 恭喜晒！我哋有請咁多位咧留一留步㗎，一齊影張大合照。Gonna ask our guests and all our winning connections to remain on stage for a group photo, looking right at the front at all our media friends。望望前方所有嘅傳媒朋友同埋我哋現場嘅各位馬迷㗎。Congratulations once again， 再次恭喜晒金鑽貴人。而嚟到呢度，我哋主席錦標嘅頒獎儀式已經係圓滿結束啦。富衛保險冠軍賽馬日將會喺4月26號舉行，大家千祈唔好錯過。我哋一齊見證3項1級賽嘅世界級人馬對決。Ladies and gentlemen, this is the end of the presentation. FWD Champions Day will take place at Sha Tin Racecourse on April 26th. See you then. 好，再一次恭喜勝出嘅頭馬嘅馬主同埋騎練啊！巡邏影片睇翻啦。步速呢就偏慢啲嘅，咁啊起步啦，白河飛居呢有少少擠迫，同嗰隻竹園就即係撞一撞咁啦。前邊就禪聖輝煌出咗嚟放嘅，跟住就鴻運帝王啦，外邊黃衫黃帽金鑽貴人呢都守住個靚位㗎啦。最出邊就風雲武士嘅，中間有球星啦、遨遊氣泡、貼欄就竹園，手機標靶呢亦都 cut 緊埋嚟嘅。咁啊外邊呢有隻美麗同享啦，都有啲緊迫嘅呢一度啊，因為步速比較偏慢啲啦。後邊嗰4隻埋邊就舉步生風，開邊標誌銀河，尾二呢就係陽光勇士，殿後呢就桃花開。今日有場地快，但係前面步速就唔算好快啊，擺咗喺前邊。金鑽貴人都攝得好靚啊，攝出埋呢個二貼有啲遮擋。咁開邊標誌銀河嗰啲又有啲美麗同享帶最上嚟啦。開邊仲有陽光勇士，桃花開係始終蝕分好多啦呢啲，咁佢都有份追嘅。
又唔算話追得好勁，今日出邊上。佢本身風係捉到最後咯，喺內欄。係啊，所以睇下呢對馬啦，潘頓、布文點樣攞位啦。布文啊呢度開始慢慢攝上嚟㗎啦，潘頓仲喺佢後邊。好啦，梁家俊出頭先，數字天文你就追到啫，呢隻金鑽貴人啊，贏翻你布文一字先。佢都好忍到好耐先再騎落去㗎啦。好啦，移出嚟啦，潘頓跟個遨遊氣泡。隔離就係田泰安嘅標誌銀行。呢度有啲挨啊兩隻。所以佢車輪邊唔到啊，對嗰個階段啊。都到啦，拍咗邊。白河飛區都係咁倚嘅啫喎，都近嘅喎。都好鬥心啊啲馬。第九場復榜完畢啦，派彩作實。位置 Q3搭8派28個半，1搭3派62蚊，1搭8派61個半。二重彩3號8號順序派140蚊。4連環1號3號6號8號派341蚊。4重彩3號8號1號6號順序派5507蚊。孖寶啦，頭關2尾關3，正獎派206個半，頭關2尾關8，安慰獎派30蚊。第四口孖 T 派1035蚊。分段時間啦，頭段25秒31，第二段23秒23，第三段23秒06，末段22秒05，完成時間1分33秒65。